Jaya Ho. ఉరిమే ప్రళయాలు తరిమే వైపరీత్యాలు ఈశాన్య భారతంలో నిలువ నీడకే ఎసురుపెట్టాయి. అస్సాంలో 1897 పెను భూకంపంతో ఆ రాష్ట్ర ప్రజల గుండె పగిలి గూడి చెదిరింది. సరిగ్గా అప్పుడు సురక్షిత గృహ నిర్మాణ శైలి ప్రాణం పోసుకుంది. అదే అస్సాం తరహా గృహ నిర్మాణ శైలి జోహాట్లోని ముక్తా భవన్ నిర్మాణ పద్ధతి దేశానికే నమూనాగా నిలిచింది. భూకంపాలు తరచూ విరుచుకుపడే చోట నివసించాలన్న ఊహే భయంకరం. కాళ్ల కింద భూమే కదిలిపోవటం కంటే ప్రాణాంతకం మరేముంటుంది? ఆ సమయంలో అసలు మనం సురక్షితమైన ఇంట్లోనే నివసిస్తున్నామా అనే భయం మరింతగా వెన్నాడుతుంది. ముఖ్యంగా భూకంపాల జోన్లో ప్రముఖంగా ఉన్న అస్సాం భూకంపం అంటేనే చిగురుటాకులా వణికిపోతుంది. 1897లో వచ్చిన పెను భూకంపం అస్సాంను కుదిపివేసింది. ఆనాటి భూ విలయం ఇక్కడ సురక్షిత గృహ నిర్మాణాల రూపకల్పన ఆవశ్యకతపై శాస్త్రవేత్తలను ఆలోచనలో పడవేసింది. ప్రతి విపత్తు ఎంతో ప్రాణ నష్టం, ఆస్తి నష్టం కలుగజేస్తుంది. అదే సమయంలో అది ఒక ఆవిష్కారానికి అవకాశం ఇస్తుంది, కొత్త ఆలోచనలకు మొగ్గు తొడుగుతుంది. 1897లో అస్సాంలో వచ్చిన పెను భూకంపం రిక్టర్ స్కేలుపై 8.6గా నమోదైంది. బహుశా చరిత్రలో అతిపెద్దది కావచ్చు. కానీ ఆ భూ విలయం తర్వాత కాలంలో గృహ నిర్మాణంలో వినూత్న శైలికి ప్రాణం పోసింది. అదే అస్సాం-టైప్ ఆర్కిటెక్చరల్ స్టైల్. It evolved, post that what evolved was an architectural style which we now known as Assam-type house, an Assam-type architectural style. ఆనాడు కాల పరీక్షకు తట్టుకొని చెక్కు చెదరక నిలిచిన అస్సాం నమూనా గృహమే జోర్హాట్లోని ముక్తా భవన్. బ్రిటిషర్లు అప్పటికే ఈ ప్రాంతంలో యంత్రాల సాయంతో ఇళ్లు నిర్మించారు. అయినప్పటికీ 1897లో పెను భూకంపం దెబ్బతో తిరిగి అస్సాంలో ఈ పాత తరహా గృహ నిర్మాణాలపైనే దృష్టి సారించేలా చేసింది. నాటి భూభౌతిక శాస్త్రవేత్త రిచర్డ్ డిక్సన్ ఓల్హమ్ ఆలోచనే అస్సాం గృహ నిర్మాణ శైలి. ఇది అస్సాం వాతావరణానికి సరిగ్గా సరిపోతుందని ఆయన తేల్చారు. అస్సాం అంటే నాటి అవిభక్త అస్సాం. ఇందులో షిల్లాంగ్, నాగాలాండ్ కొండలు, అరుణాచల్ అంతర్భాగాలుగా ఉన్నాయి. ఇప్పుడు మనం అస్సాం శైలి అని పిలుస్తున్న నిర్మాణ శైలిని అక్కడే ప్రవేశపెట్టారు. అది ఇంగ్లాండ్లోని మధ్యయుగపు ట్యూడర్ ఆర్కిటెక్చర్, స్థానిక ఆర్కిటెక్చర్ శైలుల సమాహారం. వెదురు కలప గోడలకు కాంక్రీట్ పూత, తేలికపాటి బరువుతో ఎంతో సానుకూలమైనది. భూకంపాలు వచ్చినప్పుడు ప్రజల ప్రాణాలు కాపాడింది. 1949, 1960 మధ్య అస్సాం టైప్ గృహ నిర్మాణం ఎంతో ప్రాచుర్యం పొందింది. ఆకృతి శైలి వల్ల కావచ్చు, ఇళ్లు, కార్యాలయాలను ఈ తరహాలోనే కట్టారు. కానీ రాను రాను గువాహటి, మరికొన్ని ప్రధాన నగరాల్లో జనాభా పెరిగింది. వ్యాపార, వాణిజ్యాలు విస్తరించాయి. అందువల్ల ఇలాంటి నిర్మాణాలు కొద్ది సంఖ్యలో మాత్రమే ఉన్నాయి. దేశ సంప్రదాయ గృహ నిర్మాణ శైలుల్లో అస్సాం శైలి భూకంపాలను తట్టుకునేలా నిలిచింది. కలప మునుపటిలా అందుబాటులో లేక ఈ తరహా గృహ నిర్మాణాల్లో తగ్గుదల కనిపించింది. ప్రజలు అస్సాం రీతి నుంచి యంత్రాలతో నిర్మించే పద్ధతుల వైపు మొగ్గు చూపారు. గువాహతిలో నిర్మాణాలకు లభించే స్థలం స్వల్పం. అందువల్ల అంతస్తుల నిర్మాణం వైపు మొగ్గు చూపారు. ఒకవేళ భూమి లభ్యత ఉంటే మాత్రం దేశంలో ఎక్కడైనా సరే అస్సాం శైలి స్థిరమైన గృహ నిర్మాణాలకు ఎంతెంతో అనువుగా ఉంటుందని చెప్పవచ్చు. తరచూ భూ ప్రకంపనలు, భూకంపాలతో అస్సాం ప్రాంత ప్రజలు భయాందోళనల మధ్య జీవిస్తున్నారు. ప్రాణభయంతో పాటు జీవితమంతా కష్టపడి సంపాదించిన ఆస్తులు నష్టపోతామన్న దిగులు ఆవహించింది. అందుకే మళ్లీ అస్సాం తరహా నిర్మాణ శైలిపై ఆసక్తి పెరిగింది. అనేక మంది తమ ఇళ్ల పునరుద్ధరణకు ముందుకు వస్తున్నారు. భవిష్యత్తు తరాల కోసం దీన్ని పరిరక్షించుకోవాలన్న తపన కనబడుతోంది.
అసోంకు సమీపాన ఉన్న కొండ ప్రాంతాలకు ఈ నిర్మాణ శైలి ఎంతో మంచిదని వారంటున్నారు. ఈశాన్య రాష్ట్రాల్లో జోర్హాట్ తరహా నమూనా గృహాలు సురక్షితమని తేల్చారు శాస్త్రవేత్తలు. అందానికి అందం, ఆకృతికి ఆకృతి, భద్రతకు భద్రత, ఆవాసానికి గొప్ప భరోసా. ఇవే అసోం తరహా గృహాలు. మళ్లీ ఆదరణ పొందుతున్న ఆనవాళ్లు.